মানুষরে ফাইলর নামে তাইন চিনি শিরা খাওয়াইরা, আর বেটিন্তরে ধোঁকা দিয়া ইটর টুকরা বেচরা। আরে ভাই, তোর কিচ্ছু করার নাই, বেজাল বড় হয়ে গেছে, তুই এটা পাপ করছিস। পাপই তো করছি, এটা পাপ। পাপ না করলে মুসলমান আমার গলাতে এটা না। আমার মাথায় যদি এঙ্গা কেউ একটা বাড়ি মারতো, আমার প্রতি পাপটা আল্লাহ কমাইতো। মারলে তো বিপদে পড়বো। মারলে তো তুমি মরবা, কিন্তু যেরারে খাওয়াইছো এরা যদি মরে, এ দায় কে নিব? তাহলে ভাই, আমি কি করবো ভাই? আমার এটা যদি আপনারা যদি সবাই মিলে একটা কিছু কন। না, আমরা কিচ্ছু করার নাই। কিচ্ছু না ভাই। আরক জনর আরক গ্রামও বেশি আইছো, তেরা ভাই, আমি মানুষের দায় কে নিব? বেশি নেই ভাই। কে কইছে বেচছে? একটু আগে কইছে যে 20 দিন। একটা গ্রামে বেচছি ভাই, ওটা আপনার ওই দিকে বেচছি ভাই। কোন গ্রাম? ওই মনে করেন হিন থেকে যে আপনার কোন গ্রাম? ওই মুন্সি বাজার আছে না ভাই? মুন্সি বাজার। হ্যাঁ। এই, মুন্সি বাজার কবে গেছে? 10 পিস নিয়ে গেছিলাম। এই। 10 জায়গায় বসে থেকে এই, মুন্সি বাজার কবে গেছো? হ্যাঁ? কবে? কত তারিখ? আমরা কালকে গেছিলাম। কালকে যাই, আমরা আয়া পড়ছি। আয়া পড়ার পরে আমি কইছি, এইদিকে দি, এইদিকে যদি পাই, আমার সেট নাই বাড়িতে। আমরা তো ওরকম ভাই পয়সাওয়ালা লোক না ভাই। হ্যাঁ, তে পয়সাওয়ালা লোক না, তে বাটপারি কিতার লাগি? ভাই, এটা ভুল করে ফেলাইছি। কে ভুল করে ফেলাইছে? এটা ভুল নি? ওটারে ভুল কয় নি? এটা কিতা? এগুলা কিতা? হ্যাঁ? এগুলা মিষ্টি। কিতা এগুলা? এগুলা কিতা? দেখি বুঝাই দে এগুলা। এগুলা কিতা? ক। না, না, ওরা না। কিতা এগুলা? বুঝরা নি, জামালপুর তো নাইছে, সিলেট অন্য নিতেশ্বর গাঁও ঠগাইতো। আমি ভাই টাকার দায়ে কাজ করতে এই, কে কাজ? এই, এটা কাজ নি? হ্যাঁ? এটা কাজ নি? এটা যায় না বই নে তো ভাই, এরকম। না, না। আচ্ছা, এটা কিতা কিতা কাজ করবো ওটা কও। দেখি কও, ঔষধ তো এটা। এই ঔষধ তো। কিতা কিতা কাজ করবো? কিতা কিতা কাজ করবো? কিতা কিতা কাজ করবো এটা? ভাই, ভুল করে হালাইছি ভাই, মাফ ভুল করে দেন। আরে বেটা, কতজন ঔষধ খাওয়াইছো? হ্যাঁ? 20 দিন ধরি আছে এ মৌলভীবাজার। ইয়া, এই দেন। ডালেন, এটা ডালেন। মাটিতে ডালেন। এডি করতে তো স্যার অনেক সময় লাগবে স্যার। ও, যে কি অবস্থা। না, এটা ঠিক আছে, এই যে ইটের গুঁড়া যে অনেক কঠিন করে কাটছে। এই যে, এই যে। স্যার, কত সুন্দর করে কাটছে, মেশিন দিয়ে কাটছে স্যার এটা। হ্যাঁ। বিক্রি কত দাম এটি? এটা 200 টাকা। এটা দিয়ে মূল্য দেখেন স্যার, এটা দিয়ে, ওটা, বাদে কইলে খাবারের মূল্য আছে। ও দেখেন, 300 টাকা এটা। ফায়দা ভাই। এই কোম্পানি লোক আর ঔষধের রেট হইলো 300। আচ্ছা, অবশ্যই হওয়া দরকার, বাধ্যতামূলক ভাই এটা, বুঝছেন? আমি আঙ্কেলে তো না, না, এটা বাধ্যতামূলক দেওয়া, যেহেতু মানুষে ঠগাইছে এক কথা এটা না। হ্যাঁ, মানুষে ঠগাইছে এটা কোনো কথা না, টাকা নিছে এটা কোনো কথা না। মানুষের কিডনি নষ্ট হয়ে যাবে এগুলি খাইলে। কিডনি নষ্ট হয়ে যাবে, এই যে চিনি সিরাপ খাওয়া হইতেছে, এটার লগে অবশ্যই কোনো মেডিসিন দিছে। কিডনি নষ্ট হইব, মানুষের যদি ডায়াবেটিস থাকে কেউর, তাহলে এই ফাইল খাওয়ার পরে এ বাঁচবো নি আর? মরে যাবে ডাইরেক্ট। তুমি তো টাকা নিছো, এটা কোনো বড় কথা না। বড় কথা হলো কোনটা? তুমি তো মানুষের লাইফটা নষ্ট করে দিছো। এখন এই যে কোম্পানিগুলো আছে, তোর কাছে কোনো কাগজ আছে? না স্যার। কোনো কাগজ নাই? না। কোম্পানির কোনো ইয়ে আছে, লাইসেন্স আছে? না। তো কোনটার উপরে ভিত্তি করে এখানে আইছো? ভুল করছি। লেখাপড়া কতখান করছো? 8 পর্যন্ত করছি। 8 পর্যন্ত করিয়া ঔষধ বেচতে আইছো গ্রামে গ্রামে? এটা ভুল হইছে, আজকে আমি আপনার কাছে ক্ষমা চাইতেছি। এই যে ওষুধগুলা, ভিটামিন ওষুধগুলা যে লই আইছো, যেগুলার মাঝে দেখলাম ইটের গুঁড়া, এরপরে এই কোনো ওষুধের তো কোনো ইয়ে নাই, সিল টিল নাই। এই দুইটা ওষুধ আতো লো, একটা ফাইল লো, একটা এলো। আর এই যে ওষুধগুলা তুই আনলে, কাবার আতো লো। হ্যাঁ। এই ওষুধগুলা আনলে এখন কিতা এটা অপরাধ করছস না নি? অপরাধ করছি। তুই কোম্পানির ট্রেনিং না, কোন ট্রেনিং আছে? না। কোনো কারো ট্রেনিং নাই? আমার খালি বলছে এটা এইভাবে, এইভাবে তোমরা কাজ করবা। কোম্পানির লোকরে আনাইতে পারবে নি? না, ওরা বাটপারি করছে আমার লগে। এখন এরা কেউ নাই? এরা আবো না কেউ। তো এখন আমরা কিতা করতাম তোরে? আপনারা যদি দয়া করে ছাইড়া দেন, তাহলে আমি বাঁচতে পারবো। আমি গরিব মানুষ অনেক, আমরা এতিম মানুষ আমি। মৌলভীবাজার আর আইবি নি তাই? আমি আর এই মৌলভীবাজার থেকে সিলেট বাজারে থাকবো না, আমার বাপ মার কাছে যাবো, আমি চলে যাবো। ভুল করছি। কথা হইছে, এই তোরে আর এই এলাকাতে আমরা দেখতাম না। না, না, দেখলে আপনি যে শাস্তি দিবেন, ওই শাস্তি নিব। এখন তোর খান্দায় তোর পারিবারিক অবস্থা কইছস, আমরা এলাকার মুরব্বিয়ান এরা হকলর মন ইয়ে হইছে, এই হিসাবে তোরে আমরা ছাড়তাম। তুই ভবিষ্যতে কোনোদিন এ ধরনের এরকম অপরাধ কার্যকলাপ করিস না। করবো না। আর ফালতু এটা এখন আইজ দেখ, তোরে কোম্পানি হলে তারা যে সব কোম্পানি পলাইছে। ভুয়া কোম্পানি তা হোক, তোরে মাল দিয়া ফাটাই, এখন তারা নাই। হ্যাঁ। তারা কেউ আর না। এখন তোর এই মালগুলো কিতা হইতো? এটা পুড়া দেন। এটা তো তুই পুড়িয়া যা, তুই পুড়িয়া যা, আমরা করতাম। আপনে আপনারে যেটা কইয়া আনছে, ওগুলো তো আপনে তোমারে যা কইয়া আনছে, তুমি তা কও। হয়। আমার সকাল 9টা থেকে 5টা পর্যন্ত, ওই 3টা পর্যন্ত। 3টা পর্যন্ত। কিতা কইয়া আনছে? 500 টাকা। 500 টেকা দিব, সকাল 9টা তনে 3টা পর্যন্ত তুমি। জি। আর এগুলার লগে কোনো শেয়ার টিয়ার এগুলা কোনো কিছু আছো নি তুমি? না, আমি বাস স্ট্যান্ড থেকে আমার নিয়ে। আঙ্গুল দিয়া নিয়ে। ও, তুমি সারা ফালাও না কেনে? সারা বোতল খালি করো। ভাই, এক লাখ খালি হয়ে যাবো, আস্তে আস্তে। আর তোমার রো, রো, আগুন ধরবো গা।